안녕하세요. 층간소음개발자 연우입니다. 어제 제가 이제 장판 바닥에 까는 거 그 부분을 이렇게 좀 했어요. 오늘은 조금 늦었습니다. 출근들 하셔서 일들 하시겠네요. 그리고 다시 한번 이제 보여주려고 아침에 이렇게 또 하고 있습니다. 본격적으로 이제 바닥에 마루처럼 까는 부분, 그 부분을 보여주려고 그래요. 그리고 얘는 안마기 받침대 똑같아요. 똑같은 적인데 제가 이렇게 안마기 충격 흡수 충격이 이렇게 생기잖아요. 안마기 할 때 그 부분은 없애주는 거예요. 그리고 마루 이렇게 까는 거는 제가 부분을 좀 이따 보여줄게요. 이 부분을 보여줄 건데 지금 선택하는 부분 때문에 많은 그걸 많이 봐야 되는 부분이거든요. 선택을 그냥 죄송합니다. 선택을 그냥 무조건이라고 볼 수가 없거든요. 우리 연우 같은 경우는 그렇잖아요. 사람이 100명이다. 그럼 100명이 기준점도 어떤 저기로 하면은 그것도 있겠지만 몇 명은 비슷하다. 성향이 뭐하다 막 그럴 수도 있겠지만 우리 집에 이렇게 하는 부분에서는 좀 그게 다를 수도 있거든요. 그런 부분을 많은 고민과 생각을 했어요. 그래서 제가 이거 보면서 책자 이거는 제가 뭐 어떻다 저떻다 그렇게 할 수가 없어요. 실질적으로. 왜냐면 직접 보고 이렇게 내가 사는 집이야, 내가 있는 곳이야, 내가 해야 돼 막 이런 부분을 보잖아요. 그러기 때문에 그거를 제 맘대로 막 선정을 할 수가 없어요. 그런 문제 때문에 제가 이렇게 고민과 모든 걸 많이 하는 부분이거든요. 근데 하나를 놓고 보면 일 한다면 얘는 돼 있는 거예요. 지금 현재 다 돼 있은 지가 거의 1년이 넘었어요. 실질적으로. 근데 하나만 보면 안 되는 부분이 있잖아요. 얘는 그냥 얘만 해버리면 그 후에는 이걸 놨을 때 올리거나 뭐 하거나 그런 부분을 철저하게 또 생각해보고 그래서 제가 얘기를 해야 되는 부분이거든요. 어떤 부분을 확실하게 정해달라고 얘기식으로 많이 해요. 그런 부분 때문에 이런 문제가 되는 부분입니다. 왜냐면 우리 집에 내가 장판을 깔 거야. 그러면 장판 하나만 깔면 돼요. 그러면은 장판요 옛날 뭐라고 불렀는데 저희가 지금은 벽지와 장판과 저기로 하지만 요즘에는 또 다른 저기로 하시더라고요. 그러면 내가 직접 가서 이거 마루 거실에서 사이즈 재서 이거 얼마예요? 이런 식이잖아요. 근데 그 부분을 놓고 보면 그죠? 개인적으로 내가 장판색 내가 좋아하는 색깔로 그냥 고르면 돼. 하지만 연우가 저 개발해 놓은 제품 있잖아요. 그걸 놓고 위에다 깐다고 하면 그저 소비자가 이렇게 선택을 해야 되는 부분이에요. 내가 지금 깐다고 해서 내 선택이 아니거든요. 난 이게 좋아. 그럼 이렇게 하면 좋겠어. 라는 게 요즘은 별로 있죠. 마케팅이나 이런 부분으로 본다고 하면 아니겠죠. 우리가 이제 얘기했을 때 내가 이러했을 때 보는 거와 여기로 보는 거와 이게 틀리거든요. 그런 부분에서 시간이 좀 걸리고 이 부분을 하려고 할 때 대화가도요 이렇게 보면 얘기하다 보면 단절되는 부분이 많아요. 그런 부분에서 그러니까 어제도 저희하고 좀 다른 저기에서 이렇게 미팅을 하다가 그런 얘기가 나왔어요. 이건 내가 전혀 몰라서 이렇게 제가 얘기를 항상 하죠. 그건 알고 하려고 하는 게 아니라 이제 경계를 딱 해버린 거예요. 나는 몰라요. 근데 그거에 대한 물건은 팔아야 되잖아요. 뭔가 연우가 이 부분을 얘기하는 게 아니라 자재든 뭐든 그 부분에서 껴들어가는 게 있잖아요. 그 부분을 얘기하는 거예요. 그 부분에서는 이거를 자꾸 나는요 이 부분밖에 몰라요. 여기만 얘기를 할게요. 그러면요 대화가 딱 끊기는 거예요. 그러면 거기밖에 얘기 안 한다고 하면서도 그거에 대한 거는
10가지 20가지 막 얘기를 해요. 그러면 전체적으로 보면 난 이거밖에 몰라요, 이거에 대한 것만 얘기합니다 라고 하면 그걸로 끝이야 돼요. 왜냐면 여기 이쪽에서는 내가 원하는 게 있잖아요. 그 부분을 맞춰달라고 하면 여기서도 우리 항상 얘기하듯이 딱 끊어서 몰라요 하면 더 물어볼 마음이 없거든요. 더 이렇게 신경 써달라고 할 필요도 없는 거고, 그럼 내가 얘기하는 거를 들어. 그렇게 갈 수밖에 없는 거죠. 그래서 이 부분 보면은 거의가 저는요, 예를 들어서 이 기능에 탑재를 넣어달라고 해요. 그러면은 얘기를 해요. 저는요 디자인이고 뭐고 모르겠고요, 이 재질밖에 몰라요. 그렇게 얘기하는 것도 같아요. 그러면 이 재질로 이런 디자인을 해서 이렇게 만들었을 때 이게 어떨까요? 라고 문의를 하는 부분인데, 그걸 딱 잘라서 저는요 이 분야를 몰라서 얘밖에 몰라요, 얘밖에. 그러면 뭔 얘기를 합니까? 할 말이 없어요. 얘기할 수 있는 부분이 없죠. 그럼 내가 원하는 거와 뭐 하는 걸, 개발이라는 것도 그렇잖아요. 내가 원하는 거와 내가 저기 하는 거와 그거를 맞춰줘야지. 나의 고집에서 여기서 어떤 얘기를 하면 대화가 안 되는 거예요. 그러면 뭐지? 그저 순간적으로 뭐지? 하고, 그러면 이 사람은 자기 할 거를 배제를 시켜놔요, 일단. 그러고 나서 다른 사람한테, 다른 분한테 9사람이 남았잖아. 10사람 중에서 하나를 딱 했어. 얘는 이미 제껴. 9사람 중에서 다 만나면서 이렇게 하면 그 중에서 그죠, 모든 얘기와 모든 게 다 이렇게 얘기했을 때 벌써 이 재질이요? 딱 하면, 그러면은 이런 부분에서 이렇게 하는 사람이 있어요. 그 사람은 선택하게 된다는 얘기죠. 왜? 다 알잖아. 내가 생각하는 거와 내가 얘기하는 거와 내가 저기 하는 거와 이 사람은 맞춰줄 수 있다는 그게 되는 거예요. 그런 부분에서는 아무리 뭐 해도 얘를 선택하게 되는 거예요. 그런 부분으로 보시면 돼요. 그렇게 되면 얘기만 간단하게 하는 거죠. 여기 안에다가 뭐를 해야 되는데 넣어야 돼요. 내용물을 넣어야 되는데 탑재시키는 부분에서 얘가 충전이 돼야 됩니다. 그럼 알겠습니다. 그러면 그 사람 같은 경우는요, 여기 부분에다가 포인트를 줘서 여기에서 이렇게 충전을 이렇게 한다고 하면 이거 참 좋을 것 같습니다 까지 나와요. 근데 거의 보면 이렇게 저기를 하다 보면 걸어요, 태클을. 다른 열이라면 8 정도는 거의 걸어요. 뭘 거냐, 저는요 재질밖에 몰라서요 탑재고 뭐고 그건 잘 모르겠어요, 난 이 분야가 아니에요 라고 딱 잘라. 그렇게 얘기한다는 거죠, 뭐든지. 근데 그 중에서 제가 발로 저기 하는 게, 그 중에서 막 하다 보면 있어요. 협조와, 왜? 나만 파는 게 아니거든요. 얘도 그걸 팔아야 얘도 돈이 될 거 아니에요. 얘도 뭔가를 팔아야 되잖아요. 그 부분을 껴주는 건데, 그 부분에서 같이 대응과 모든 거에서 그죠, 내가 1, 2, 3, 4, 5에서 딱 했는데 6, 7, 8, 9 이거를 해준다고 하면 감사한 거죠, 서로가. 나는 내가 모든 걸 안 했지만 이걸로 인해서 돈을 버는 거예요. 어차피 개인에다 팔든 뭐를 팔든 뭐를 하는 게 중요한 게 아니에요. 많이 어떻게 해서 이거를 활성화시켜서 어떻게 파냐가 중요한 거지. 그런 부분으로 가는 거예요. 그렇게 보시면 될 것 같아요. 그래서 그런 쪽으로 보면 많이 이렇게 모든 걸 하는 사람과 나 귀찮아, 나 다 귀찮고 아우 됐어 막 이런 분들도 있어요. 말 한마디 이렇게 꺼내는 동시에 1번 얘기하고 2번째 얘기하려고 할 때 그냥 벌써 딱 보여요. 표정으로 얘기하잖아요. 그런 부분이 있지 않나 싶습니다. 이게 보면 전략도 있어야 되고 모든 게 있어야 되지만 그런 부분이 되게 많아요. 아침에 제가 또 이거 좀 보여주고 하겠습니다. 커피. 제가 또
펼쳐야 되는 부분이에요. 제가 여기가 다 이렇게 한 세트로 묶여져 있어서 제가 이렇게 잡고 해야 돼. 보면 이렇게 바닥 어제는 좀 그랬는데 오늘은 좀 밝으네요. 이렇게 바닥에 이렇게 마루처럼 깐다고 보면 돼요. 이 까는 부분에서 이렇게 지금도 그런데 제가 보면 이렇게 위에서 보여줄까요? 여기에다가 이걸 이렇게 넣는다고 보면 돼요. 색깔 부분에서 이렇게 그렇죠? 바닥 예, 시공하는 거예요. 이렇게 바닥처럼 이렇게 까는 그렇죠? 이런 식으로 이렇게 내가 원하는 여기를 화이트 이거는 뭐 헤리티지래요. 그래서 이렇게 거실에다 이렇게 이런 식으로 까는 거예요. 이렇게 이거 샘플식으로 해서 이렇게 되는 거죠. 이렇게 깔아지는 거죠. 보면 여기 보면요, 여기 써 있어요. 피켓나이트 이거는 화이트예요. 화이트. 이 보면은 이 부분을 우리 그죠? 색은 여기서 선정을 하는 거예요. 내가 원하는 거, 내가 좋은 거 그 부분. 네, 이런 식으로 이런 무늬, 그죠? 이런 무늬를 바닥에다가 얘 위에 올리는 부분이에요. 이렇게 깔잖아요. 그러면요 소음이 하나도 없어요. 소음이 하나도 없어서 부분 예. 저희는 제가 이렇게 샘플식으로 이렇게 해놨기 때문에 이 부분인 거고요. 이렇게 이제 이렇게 붙여져 있다고 보시면 돼요. 이렇게 제가 쬐끄맣게도 그래서 위에다가 이걸 갖다가 한번 깔아놓고 봐야 될 것 같아요. 한번 그것도 해보려고 합니다. 대표님한테 뭐 한 평 정도 해서 제가 보여줘야 될 것 같아요. 그러면 여기다가 저 아까 사진 보여줬잖아요. 뭐 되게 많아요. 색도 여러 가지 이 색깔도 있고 이렇게 이 색도 있고 이런 것도 있고 올리시면 돼요. 이렇게 바닥에다 이런 부분 그죠? 이렇게 제가 이쪽에 보면 침실에도 이렇게 놓고 깔면 그냥 평상 우리 지금 사용하고 있는 바닥으로 보시면 돼요. 이렇게 똑같아요. 바닥인 거예요. 다만 여기서 15mm 높여서 이거 까는 것 뿐이지 이렇게 똑같아요. 그리고 정상적으로 막 다 그냥 쿵쿵 걸으셔도 상관없고 그런 부분인 거죠. 이렇게 사용해서 이렇게 거실 뭐 여기도 뭐 모든 거실 색깔 때문에 그리는 거예요. 무슨 이건 베이지래요. 베이지 이것도 브라운 이거는 그죠? 안방 네. 제가 이 부분에서 이제 연우가 되게 많아요. 색이나 모든 선택권에서는요 엄청나요. 어마어마합니다. 여기도 보면 제가 이제 샘플식으로 해서 이렇게 카다록 여기 본 저기를 갖고 온 거예요. 그래서 그 대표님하고 얘기를 하고는 가져와서 이렇게 방송하면서 이렇게 보여주는 그런 부분입니다. 지금 현재 그러니까 아무 적이 없어요. 지금 현재 살고 있는 집에 지금 그죠? 저희 마루나 거실이나 뭐 어디나 마루나 거실 그죠? 거실이나
뭐 부엌이나 안방이나 작은 방이든 다 까신 다음에 이런 식으로 깔면 되는 거예요. 그러면 지금 현재 거기다가 약간 15mm라는 게 밑에 깔렸다. 그죠? 그 부분을 보시면 돼요. 아까 보여줬던 거 그거를 깔고 얘를 장판처럼 올려도 돼요. 그럼 마감지잖아요. 지금 현재 살고 있는 집이 그렇게 돼 있잖아요. 그리고 그렇게 보시면 돼요. 지금처럼 그냥. 그러나 지금은 발뒤꿈치 들고 뭐 소음 난다 뭐 오야랫집에 그렇게 하잖아요. 얘를 깔고는 그냥 편한 데로 다니셔도 돼요. 소음 안 내려갑니다. 소음이 없어요. 바닥에서 울림과 모든 걸 다 잡아주는 거예요. 15mm 이 구간에서 제가 그래서 이 안마기 받침대, 세탁기, 건조기 다 쓸 수 있다는 소리가 지금 나는 거실이나 안방이나 뭐나 뭐 부엌이나 할 필요 없어. 근데 얘만 돌리면 난리야. 그럴 때는 얘를 사용하라는 거죠. 얘가 아까 보여준 그거예요. 그거를 이렇게 자그맣게 만들어서 안마기. 왜냐면 제가 이거를 하게 된 것도 저도 작게 이게 말하자면 베개백이라고 보시면 돼요. 그렇게 보시면 될 것 같은데 그 부분적으로 하게 된 이유가 저희 집에 안마기가 아니라 저기 세탁기가 있잖아요. 저희 베란다에 제가 영상 올렸을 거예요. 있고 또 제 주위에 세탁기 때문에 못 돌리는 분들이 많았어요. 소음 때문에. 우리 집에 내가 퇴근해서 뭐 해놓고 저녁에 한 8시쯤 이걸 돌려야 돼. 그러면 돌렸는데 1층부터 쫓아왔대. 민원이 들어간 거예요. 지금 막 쫓아 올라오잖아요. 그거 뭐 경비실에 민원만 넣으면 돼요. 근데 그렇지도 않대요. 막 올라와가지고 지금 소리 때문에 말이야. 소음 때문에 진짜 사람 짜증나게 미치겠다고 막 그러면서. 그래서 저희 집도 아마 그랬을 거예요. 그리고 이 소리가 얘가 세탁기가 막 그저 타수에서 막 흔들리면서 막 움직여서 이렇게 막 도망다녀요. 그래서 제가 연우가 내가 이거 해놨는데 이거 잘라서 한번 맞춰봐야 되겠어. 근데 딱 안착되니까 진짜 끝내줘요. 그래서 그 부분을 알게 되는 거예요. 또 하나 이제 조만간에 이제 영상으로 올라갈 건데 어떤 기계 쪽으로도 있어요. 그 부분에서 얘는 막 그냥 막 따다다 막 하는 그런 적이에요. 그래서 얘가 어떤 게 있냐면요. 정밀 쪽에는요. 0.0005 0.0001 이런 부분을 볼 때가 많아요. 그런데 얘가 막 하면서 울림과 하면은요 한 20분마다 한 번씩 체크를 해줘야 되는 그런 부분도 있어요. 체크를 해야 돼. 안 그러면 다 불량인데 막 차이가 막 어마어마하게 날 수도 있어요. 저희 같은 경우는 100분의 1이다 그러면 공차가 그 정도 있어도 돼. 몇이 있어도 돼. 그러면 탱크도 지나가겠네. 그렇게 얘기를 해요. 그 정도로 이거는 하지 신경 쓰지 않아도 돼라는 그런 기분으로 얘기하는 거예요. 그게 뭐에다 비유했기 때문에 그러지만 저희들이 이제 일상의 그런 농처럼 하는 부분입니다. 그래서 안마 때문에 안마고 싶은데 미치겠어. 밑에 집에서 자꾸 쫓아와서 그래서 만들어줬어요. 고맙다. 잘 쓰고 있어. 그때부터 민원 안 들어가. 그럼 뭐. 그래서 제가 지금 하고 있는 거에서 부분으로 이 제품을 하고 있는 거예요. 그러다 보니까 이 마루 까는 부분에서는 저도 고민을 많이 해야 되는 부분이 많았어요. 해주시는 분들도요, 잘해주셔야 돼요. 왜냐면 뭐 하다가 해서 막 보면은, 얘기나 제가 선정을 하고 싶어도 그런 부분에서, 이거 그냥 그러잖아요. 그분들이 정교하게 깔고 하고 이거를 올려서 딱 깔았어. 그러면 여기 해주는 분들이 와서 딱 마무리하고 끝나거든요. 그런데 그 부분에서 그냥 대충 한다. 그래도 예쁘게보다 이 소음 부분에서도 체크를 할 수 있고 했고 내가 했을 때 하자성이 제가 볼 때는 하자가 없어야 돼요. 하자 있을 게 없어요. 사실은 실질적으로. 그런데도 걱정은 해야 되는 거죠. 왜냐면
우리가 사람은 다 똑같지가 않잖아요. 다 틀리잖아요. 그럼 내 생각과 나는 이런 생각을 했었는데 이렇게 생각을 했는데 이렇게 됐네, 그런 얘가 나올 수도 있어요. 그리고 또 하나 이제 뭐를 많이 알아보고 있냐면 지원해주는 부분. 소음 때문에 다 찍어서 영상을 찍어서 제출을 해야 되는 걸로 알고 있어요. 그런 부분도 많이 알아봐야 되는 거죠. 네, 본격적으로 제가 해서 그 부분을 그거는 우리가 하는 게 아니라 이게 어느 정도 이렇게 그죠? 저희가 이게 높으신 분들이 그죠? 지금 아무나 그걸 잘 수는 없는 부분이잖아요. 그런 부분과 공무원도 밑에 저기 한 게 아니라 위에 그런 분들이 바꿔주시고 서민들이든 대한민국 국민들이 편안하게 살 수 있는 그 부분을 만들어줘야 되는 거 아닐까라는 생각을 해봅니다. 근데 그 부분을 파고드는 거죠. 왜냐하면 이런 저기를 했어. 그러면 지원이라는 것도 어떤 그저 뭐 큰 사건 나는 거보다 그런 부분에서도 해결점을 찾아줘야 되는 거 아닐까. 뭐 그러잖아요. 소음에도 뭐 법적상 뭐다 뭐하고 뭐 어떤 기준이 있다. 이 소음 아니 이건요 법적 근거가 안 돼요. 그러면요 이거 소송할 수가 없어요. 라고 얘기하면 그냥 맨날 그 싸움은 되는 거잖아요. 그 싸움은 계속돼야 되는 거야. 그런 부분을 보면 될 것 같아요. 그래서 여러 가지로 알아보는 것도 마찬가지지만 얘가 이거와 결합이 됐을 때 어떤 부분 여기다가요 제가 얘기를 하지만 뭘 하고 싶어 그러면 그거 해도 돼요. 해도 되는 거죠. 그리고 나 이사 갈 거야. 근데 여기 이제 이사 올 사람하고 협의가 안 됐어. 내가 이거 얼마 들었잖아요. 그러면은 그래요 이거 그럼 저 필요 없어요. 가져가서요. 그러면요 이건요 이렇게 수거해가지고 이사 갈 집에 깔아도 되는 거예요. 조립식으로 해서 간단하게 만들었다. 그런데 왜 그 설치해주는 그 분들과 하냐면 3m 막 그죠? 거실의 길이 따라서 조각조각 자르는 게 아니에요. 이렇게 조각조각 들어가는 부분이 아니잖아요. 거실 길이만큼 커팅해서 들어가는 부분이거든요. 3m, 뭐 2m일 수도 있고 예를 들어 길게 5m가 들어가야 돼. 그런 부분이 있을 수도 있잖아요. 그런 부분은 그저 내가 개인적으로 할 수가 없어요. 아무리 뭐 한다 하지만 사서 집수리 하시는 분이 우리 집에 깔아야 되겠어 하면 모르겠지만 그렇지 않고는 어려움이 있다. 이거 갖다가 거기 하는 부분과 모든 게 있기 때문에 그 부분 벽면에도요 얘가 이렇게 다 하는 부분에서 저희가 또 있거든요. 그 부분을 그분들이 그죠? 얘가 그 걱정도 하잖아요. 그렇게 깔았을 때 내가 막 했을 때 그죠? 벽에 이렇게 해서 울림이 있지 않을까 걱정 안 하셔도 돼요. 그 부분은 철저하게 또 저희가 또 그런 부분이 있지 않겠습니까? 그건 또 다른 여기로 해서 얘기하는 부분이고요. 참으로 여러 가지가 많습니다. 이렇게 보면. 그래서 봐야 될 거, 세심한 거, 뭐, 연우는요, 이렇게 대충 이렇게 만들었어. 그래. 대충 해서 그냥 막 풀고 봐, 막 팔고 봐. 그거는 별로 안 좋아. 왜냐면, 그렇잖아요. 누구든 구매할 때, 어떤 부분을 보고 구매하는데, 그 부분에서 그냥 팔았어. 그 다음에는 뭐, 이게 뭐야. 그죠? 잘 저기를 모든 걸 세팅을 해야 되는 거거든요. 그런 부분에서 섣불리 그냥 대충 하면 절대 안 됩니다. 이렇게 하면 되겠어, 이렇게 하면 되겠어가 아닌 그 부분에 대해서 확실하게 내가 알고 있는 부분과 뭐 하는 거를 다 확실하게 하면요. 그죠? 소음이 없어서 좋아. 소음이 벽소음을 얘기하는 게 아니에요. 벽에서 들리는 소음은 제가 따로 하고 있어요. 건축하고도 건축 쪽에는 예를 들어서 건설 쪽 벽소음까지 그런다 그러면은 뭐 분양하기 전에 모든 거 설치하면 되죠. 그러면 상관없어요. 그런데 지금 살고 있는 집에 그런 소음이 있다면 개인적으로 그것도 내가 해야 되잖아요. 내가 10년 살았는데 건설사에서 해주겠어요? 아니잖아요. 그런 부분으로 가는 거예요.
여러 가지, 그죠? 어느 부분. 근데 우리 집안에서 내가 내는 소음은, 옆집에 안 가면 안 가게끔 하는 거지, 우리 집엔 들리죠. 그러면 뭐 공기청정기인가요? 쫙 소음을 빨아들이고, 그거 만들면 좋을 것 같아요. 소음을 어디 이렇게 딱 놨네? 그러면 그 소음을 쫙 빨아들여. 그거 만들면 좋지 않을까? 연우가. 근데 소음을, 그 부분이, 먼지 빨아들이듯이 그 소음 빨아들인다. 그런 것도 앞으로는 가능할지도 모르겠어요. 그런 생각을 해봅니다. 그 부분에서는, 그냥 먼지가 오르는 게 아니잖아요. 이 소리에 모든 거를 다 아무 적이 없이 저기 하게끔, 그러면은, 걸어가는 소리도 빨아들이고 모든 걸 빨아들인다. 그거 지금 말할 수 없을 것 같아요. 그렇습니다. 그러가요, 오늘 또 아침에 이렇게 방송인데 짧게 또, 짧게도 아니에요. 26분이나 했네요. 오랫동안 이 부분을 막 하고 싶지만, 여러가 또 해야 될 일이 있고, 제가 또 같이 일을 하고, 뭐 같이 저기 하고, 또 어딘가 오늘 또 올라가 봐야 또 열처리 부분에서도요, 찝어야 되는 그런 부분. 왜냐면, 저도 하나 저기 하지만 얘기만 하고 된다고만 해서 되는 게 아니거든요. 확실하게. 이 부분에서 어떤지 그 부분, 모든 걸 다 하고는 얘기를 해야 되는 부분이지 않겠습니까? 뭐, 하지도 된대요. 여기로 가보세요. 그거는 아니거든요. 그래서 그 부분에서는 내가, 연우가 직접 그 모든 거 봐야 되는 부분 아닐까라는 생각이 듭니다. 그리고 연우 이만 물러가고요. 이따가든 아니면 내일 또 하겠습니다. 이따가 저녁에 또 제가 주저리 이렇게 또 푼수수 떨면서 이렇게 한번 어제는요, 좀 힘들었어요. 그래서 어제 저녁에, 9시쯤 해야 되는데 하고는 못했어요. 좀 생각할 것도 많고, 타이밍은 놓쳤어요. 그러다 저기를 하다 보니까 12시가 돼가지고, 그래서 못 들었어요. 1시가 다 됐네. 근데 그때 틀기는 좀, 해서 안 했어요. 저 혼자서, 또 그 시간에 또 이렇게 해야 되는데, 근데 할까 말까 하다가, 아침에 하지 뭐 하고 안 했어요. 게으름이죠, 게으름. 어떻게 보면, 1시를 틀어야지. 그런데 그렇지 않은 부분도 많다. 감사하고 고맙습니다. 오늘도 화이팅 하시고요. 좋은 하루, 즐거운 하루. 오늘 또 금요일이래요. 저는, 맨날 되돌아가는 것 같아요. 맨날 오늘 수요일인가? 막 그랬다. 금요일이야. 금요일이구나. 보고, 오늘 금요일이었네. 이런, 어제 한 얘기도, 생각을 안 하고, 그거. 항상 감사하고 고맙습니다. 모든 분 행복한 하루 되시길 바라겠습니다. 오늘도 화이팅입니다. 연우 이만 물러갑니다. 그리고 이 부분에서도, 문의 주십시오. 문의 주시면, 아니면 이 부분에서 뭐 하면은 궁금하시거나 뭐 하면 언제든지 물어보시고요. 소음과 소음이라는 것도, 벽에서, 옆집에서, 벽통에서, 진동통에서 오는 부분, 그 부분을 얘기하는 부분도 많아요. 저도, 그러면서 있지만, 어떤 분들은, 새벽 5시에도 못질 하십니다. 그런 게 어딨어? 라고 있습니다. 그거는 인정합니다. 4시에도 해요. 하는 사람들은. 그거를, 내가 지금 필요해서 하는 부분에서, 저기 하지 않으면 해버립니다. 12시에도 할 때도 있어요. 그런 부분. 여러 가지. 나 같으면 지금 그 시간에 왜 하겠지만, 하시는 분들도 계십니다. 모두 화이팅입니다. 화이팅! 감사합니다. 고맙습니다. 이따 봬요. 감사합니다. 또 이따 봬요 하고, 너 안 하잖아. 감사합니다.